슬럼프 오면은 친구들한테 속 시원하게 털어놓거나 책을 좀 읽거나 아니면은 뭐 힘내라는 글귀 뭐 이런 거보다는 그냥 음악을 좋아하는 음악 듣고 집에서 혼자 춤추고 약간 좀 이렇게 1차원적인 방법으로도 풀고 아니면은 내가 성공할 수 있다는 자신감을 계속 이제 자기 세뇌도 하고 거울 보면서 난 나를 사랑하지 이런 걸 한다든지 여러 가지 방법으로 풀고 그게 정 안 되면 여행을 떠나요. 여행을 떠나요? 네, 진짜 이도저도 아니고 나 다 포기하고 싶다 하면은 진짜 아름다운 곳을 가서 봐요 그거를. 이거 진짜 극단적일 때 여행 가거든요 저는. 그래서 내가 만약에 진짜 극단적인 생각이 든다. 그럼 아름다운 여행지를 가서 아 내가 이런 아름다운 것도 다 못 보고 죽는다고? 말도 안 되지. 약간 요런 마인드로 잘 살고 있어요. 네. 잠깐 일어납시다. 네. 아주 건강하게 잘 살고 계시네요. 그런가요?